హాయ్ హలో వెల్కమ్ టు అనూస్ కిచెన్ మా ఇంటి రుచులు. ఈరోజు బ్లాగ్ వచ్చేసి మిరియాల రసం అండి. టమాటా మిరియాల చారు ఎలా చేయాలనో ప్రాసెస్ చూపిస్తాను. దీనికి కావలసిన పదార్థాలు 4 టమాటాలు, 5 పచ్చిమిరపకాయలు, కొద్దిగా కొత్తిమీర, కొద్దిగా కరివేపాకు, ఒక చిన్న టమాటా సైజు చింతపండు, తర్వాత 1 టేబుల్ స్పూన్ నల్ల మిరియాలండి, పెప్పర్. నేను లైట్గా క్రష్ చేశాను. దీంట్లో ఒక 2 పించ్ ఆఫ్ జీలకర్ర వేసాను, ఎక్కువ లేదు. రెండు కలిపి పౌడర్ చేసి పెట్టాను. ఎక్కువ పేస్ట్ చేయకుండా ఇలా జస్ట్ క్రష్ చేయాలి, సరిపోతుంది. జ్యూస్లోకి వెళ్దాం. టమాటాలు ఇందాక నేను చూపించినవి అన్నీ ఇందులో వేసేసుకుందాం. నేను చూపించాను కదా, అన్నీ ఇందులో వేసేసాను. ఇందులోనే పెప్పర్ 1.5 టేబుల్ స్పూన్ వేసాను, కొద్దిగా జీలకర్ర, పెప్పర్ పౌడర్ చేసింది, రసంకి సరిపడా సాల్ట్, కొద్దిగా పసుపు, 1/2 టేబుల్ స్పూన్ రెడ్ చిల్లీ పౌడర్, కారం కలర్ గురించి. ఇవన్నీ వేసేసాం కదా, హ్యాండ్తోనే మొత్తం ఇలా చేసేసుకోవాలి. మొత్తం పేస్ట్ ఇలా టమాటోస్ కనిపించకుండా టమాటో చింతపండు మొత్తం మన హ్యాండ్తోనే ఇలా మొత్తం స్మాష్ చేసుకోవాలి. హ్యాండ్తోనే మొత్తం ఇలా మొత్తం స్మాష్ చేసుకోవాలి. చూపించిన విధంగా హ్యాండ్తోనే ఇలా మొత్తం క్రష్ చేసేసుకోండి. ఇప్పుడు ఇందులో 4 గ్లాస్ ఆఫ్ వాటర్ వేసి స్టవ్ మీద పెడదాము హై ఫ్లేమ్లో. ఎంత మరిగితే అంత టేస్ట్ వస్తుంది. 4 to 5 గ్లాస్ ఆఫ్ వాటర్ వేసాను. సో ఇది ఒక 20 మినిట్స్ బాగా మరిగించాలి గ్యాస్ హై ఫ్లేమ్లో. దాని తర్వాత దీన్ని పోపు వేసుకుందాం. పులుసు ఇలా ఎంత మరుగుతుందో చూసారు కదా, ఇలా బాగా మరిగితేనే ఆ చింతపండు టేస్ట్ బాగుంటుంది. ఇప్పుడు పోపు వేసుకుందాం. పోపు వేసుకోవడానికి సరిపడా ఆయిల్ హీట్ ఎక్కింది. అందులో 1 టేబుల్ స్పూన్ ఆవాలు, టేబుల్ స్పూన్ జీలకర్ర, ఇప్పుడు కరివేపాకు, 2 పఫ్స్ ఇంగువ. ఓకే అండి, ఇప్పుడు ఫైనల్గా పోపు అయిపోయింది. కొంచెం చల్లారాక రసంలో వేద్దాము. చూశారు కదా, నేను చేసిన విధంగా ట్రై చేయండి. ఇది చాలా బాగుంటుంది. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై యూట్యూబ్ ఛానల్.